네, 반갑습니다. 열정의 장짝 넣기 8일차입니다. 오늘은 어젯밤에 읽었던 책에 있어서 요 책 아직도 읽고 있습니다. 사람은 생각하는 대로 된다. 이 책에 읽었던 내용 중에서 너무 와닿았던 부분이 있어서 이렇게 또 가져왔습니다. 저번에 얘기했던 하루를 성공적으로 보내는 법 다음에 나왔던 얘기입니다. 태도에 대한 얘기입니다. 한번 읽어드리겠습니다. 사람들은 매일 주어진 하루를 그저 당연하게 생각하고 당하기 전에 내가 먼저 선수를 쳐야 한다라는 방어적이고 원한이 가득한 태도로 살아간다. 이 태도에 대한 얘기입니다. 저도 과거에 그냥 하루가 당연한 거고 하루에 대해서 아무 의미 없이 살아왔던 날들이 또 많았습니다. 그러다 보니까 내가 뭔가 더 당하면 안 돼. 그냥 나 당하기 전에 내가 먼저 선수 쳐야지 하면서 방어적인 모습을 보였고 사람들과 조화를 이루기보다는 사람들과 자꾸 멀어지려고 하고 저 사람 왜 뭔데 내 영역에 들어오지? 저 사람 왜 나한테 이렇게 얘기하지? 라는 생각으로 제 자신의 울타리를 계속 치면서 사람들에게 거리를 두게 되고, 여기서 얘기했던 내가 먼저 선수 쳐야 된다는 방어적이고 원한 가득한 태도로 살아왔었습니다. 어떻게 보면 부정적인 태도로서 부정적인 행동을 하게 되고, 부정적인 생각을 하게 되고, 결국은 부정적인 현실을 만들었던 날들이 많았었습니다. 그래서 결국 이 저자가 얘기하는 것은 태도의 변화가 어떤 영향을 끼치는지 알면 실제로 많은 이들이 다시 태어난 기분 느낀다라고 얘기합니다. 결국은 태도가 정말 중요하다는 걸 나타내는데요. 그래서 제가 자기 개발을 통해서 내가 어떤 태도를 가질까라는 생각했을 때, 제 유튜브에 보시면은 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이렇게 적어 놓은 게 있습니다. 결국 좋은 태도를 가지면은 새로 태어난 기분을 느낀다라고 얘기하는데, 저도 그거를 느꼈습니다. 왜냐하면 좋은 태도를 가지니까 좋은 생각을 하게 되고 좋은 행동을 하게 되고 결국은 좋은 현실을 만들게 되고 그 현실이 정말 저한테 오게 되는 것을 데이터로 쌓다 보니까 정말 이 책에서 얘기했던 태도의 변화, 좋은 태도의 변화가 정말 새로 태어난 기분이구나라는 걸 느끼게 되었고 그 태도가 정말 중요하다는 것을 또 한번 오늘 이 책을 통해서 깨닫게 되었습니다. 여기서 그래서 태도에 대한 얘기를 하면서 어떻게 살아가면 좋을지에 대한 간단하게 글로 적었는데 이 표현법이 너무 좋아서 한번 읽어드리겠습니다. 우리는 지구별에서 잠깐 휴가를 보내고 있는 것이나 마찬가지다. 우리는 축복받은 이 초록별에 갑자기 나타나서 다른 이들과 삶을 공유하게 되었다. 이곳에서 시간을 보내다 불가사의한 곳으로 돌아간다. 그러니 이곳에 머무는 시간을 최대한 즐기자. 그러려면 지혜로운 소크라테스의 조언처럼 언제나 자신을 살펴봐야 한다. 내가 삶의 여정을 위해 갖춘 가장 뛰어난 능력이 무엇인지 알아야 한다. 그 어떤 핑계로도 피해갈 수 없는 일이다. 좋아하는 일을 하면서 주어진 시간을 최대한 하려고 싶은 마음은 누구나 똑같으니까 잘할 수 있는 일을 찾으면 지구별에서의 휴가가 더 흥미롭고 보람있다. 이렇게 또 얘기를 합니다. 우리가 결국은 지구라는 별에 잠깐 휴가를 온 거예요. 휴가를 온 거라고 표현을 하는데 이 별에서 살아갈 때 어떻게 살아가야 될지 모르잖아요. 그러다 보니까 그냥 미디어의 영향을 받고 누구의 영향을 받고 내가 살아가는 방식을 모르는 거예요. 왜냐하면 내가 누군지에 대한 내 존재가 어떤 사람인지에 대한 것을 모르기 때문에 그러다 보니까 자연스럽게 학습되어 온 삶으로 내 자신을 만들어가게 됐고, 나는 이런 사람이구나 하는 걸 모르고, 그냥 누군가가 얘기하는 그렇게 살아왔었습니다. 근데 여기서 잠깐 휴가를 보내는 것이라고 생각을 하다 보면은, 이 시간이 정말 소중하구나. 지금 이 하루하루가 정말 중요하구나라는 것을 깨닫게 됩니다. 그러다 보니까 이 하루를 즐겁게 살아가야 된다. 그런데 즐겁게 살아가는 방법이 무엇인가에 대해서 또 한번 생각하게 되겠죠. 그러면은 즐겁게 살아가는 것이 무엇인가 검색을 해볼 수도 있고 뭐 미디어를 볼 수도 있지만 결국은 내 자신이 내가 정말 원하는 것이 무엇인지 알아야지 내가 더 즐거운 것을 할 수 있는 거고 내가 이런 거랑 맞는구나 내가 이런 경우 이런 상황에서 즐기는 것을 더 좋아하는구나라는 것을 깨닫게 되면은 정말 삶이 더 즐거워지고 삶을 살아가는데 정말 기쁨이 넘치는 그런 삶을 살아간다라고 얘기합니다. 여기서 제가 또 너무 공감했던 게 잘할 수 있는 일을 찾으면
잘할 수 있는 일을 찾으면 지구별에서의 휴가가 더 흥미롭고 보람있다. 결국 내가 무엇을 잘하는지 알아야 됩니다. 잘하는 것을 알 수 있는 방법 중에 하나는 자기 객관화, 방법 중에 하나는 블로그 작성이라든지 글 적기, 독서와 인풋을 통해서 그렇구나가 아니고 나는 이거를 통해서 어떻게 살아갈까라고 한번 해보는 거. 그렇구나 해서 더 벗어나서는 행동으로서 아웃풋을 해야지 내가 정말 이런 것을 나랑 잘 맞네? 나는 이게 좋구나라면서 체크를 하는 거예요. 그러다 보면 물론 쓰러질 수도 있고 슬픔이 있을 수도 있지만 그 슬픔을 통해서도 난 이런 사람이구나라는 것을 깨닫고 또 앞으로 한 발 한 발 나아가면 됩니다. 그러다 보면은 내 삶이 정말 지구별에서 잠깐 휴가라는 생각으로 즐기면서 살아갈 수 있을 겁니다. 그래서 여기서도 그렇게 얘기합니다. 물론 살아가는 동안 큰 슬픔도 있을 것이다. 하지만 세상의 모든 문제와 불행을 짊어지려고 할 필요는 없다. 헛된 일이다. 그저 내가 살아가는 세상을 밝게 만들기 위해 최선을 다하면 된다. 봉사에 헌신하는 동안 최선을 다해야 한다는 것이 우리가 이 여정에서 맡을 의무다. 나머지 시간에는 사랑하는 사람들과 함께 삶을 공유하며 즐길 수 있다. 그렇습니다. 여기서 얘기하는 좋은 태도를 가지면서 내 삶을 잘 살기 위해서 내 자신의 잘하는 일을 생각하면서 그것을 나아가서 내 자신을 사랑하다 보면 내가 즐길 수 있는 일을 찾고 그 즐길 수 있는 일을 또 남들을 위해서 남들도 왜냐하면 이 즐거움이 나만 알면은 또 아깝잖아요. 그 나만 아는 즐거움을 가족들도 알아야 되고 가족들에서 나아가서 친구들도 알아야 되고 친구들한테서 나아가서 이웃 주민들한테 아니면 내가 만나는 사람들한테 이 삶에 대한 즐거움을 계속 좋은 태도를 가지면은 좋은 즐거움을 얻을 수 있다는 것을 계속 전달할 수 있는 그런 삶을 살아야지 우리가 이 여정에서 그 지구별에서 살아가는 의무이다라고 얘기합니다. 나머지 시간에는 사랑하는 사람들과 가족들과 함께하는 삶을 공유하며 즐길 수 있는 그런 삶을 살아가면 좋다고 얘기합니다. 그래서 저도 이 인풋을 통해서 제가 항상 머릿속에 가지고 있는 좋은 생각을 하면서 좋은 현실을 만들자. 이게 근데 정말 진짜 좋습니다. 이렇게 생각하고 행동하다 보니까 내 자신이 발전되는 성장하는 모습을 보이기도 하고 물론 슬픈 일도 있죠. 실패하는 경우도 있고 쓰러지는 경우도 있었는데 그럴 때일수록 다시 한번 나 지금 좀 실패하는 거구나. 나 정말 쓰러졌네. 이 감정 좋아. 한번 체크해보자. 라는 이성적인 그러니까 제3자의 입장으로 바라보면서 오케이, 요 부분 내가 미비했구나. 예를 들면은, 내가 너무 유튜브 영상에 잘해야겠구나라는 그 의식을 하다 보니까 내 말이 많아지고 어버버 되게 했구나. 그러면 뭘 해야지? 말을 더 연습을 하거나 더 자연스럽게 더 도전을 해야 되고 너무 의식을 가지지 말고 자연스럽게 내가 하고 싶은 말을 그냥 편하게 해야겠구나. 못할 수도 있지만 최선을 다해보자라는 마인드로 또 체크하면서 살아갈 수 있습니다. 결국은 오늘의 하고 싶은 말을 요약하자면은 자기 객관화를 통해서 내가 잘할 수 있는 일을 찾고 내가 잘할 수 있는 일을 찾으면서 삶을 살아가는 즐거움을 깨닫고 그 즐거움을 깨달았으면은 그 즐거움이 정말 좋구나라는 것을 다른 사람한테 전하면서 우리 가족과 함께 삶을 조화롭게 살아가는 그런 삶을 살아가기 원합니다. 오늘 이렇게 요약을 했습니다. 마지막은 또 학원을 통해서 이렇게 마무리하겠습니다. 나는 항상 감사하다. 내일이 기대된다. 나는 여유로운 삶을 살 것이다. 내 안에는 풍성함이 가득하다. 내 마음에는 사랑이 넘친다. 내가 살아가는 동안 세상을 밝게 만들기 위해 최선을 다할 것이다. 잠깐 머물러 가는 이 지구별에서 즐거움을 찾으면서 내 자신이 누구인지 깨닫고 이 지구라는 별 안에서 항상 행복을 찾으면서 최선을 다하면서 남들과 즐거운 삶을 살고 조화로운 마음으로서 삶을 살아갈 것이다. 살아간다. 오늘 또 이렇게 영상을 마무리하겠습니다. 영상을 시청해주신 한 분, 두 분, 세 분, 네 분, 다섯 분, 여섯 분일 수도 있지만 이분들에게도 큰 제 영상에 도움이 되었으면 좋겠습니다. 큰 힘을 받아서 하루하루 살아가는데 지구별에서 머무는 동안 휴가를 즐긴다는 생각으로 삶을 기쁨으로써 살아갈 수 있길 바라며 기도하겠습니다. 오늘도 감사합니다. 각자의 자리에서 최선을 다하는 언제, 지금 바로 do it now. 내일 뵙겠습니다. 안녕.